লা ইকরাহা, দেখছইন নি? লা ইকরাহা দ্বীন, ইনো দ্বীন অর্থ ধর্ম। কিতা কইরা আল্লায়? দ্বীনর মাঝে কুনু বাড়াবাড়ি নাই, দ্বীনর মাঝে কুনু জবরদস্তি, দ্বীনর মাঝে কুনু জুরাজুরি। অখন বেন্দা লইয়া গিয়া বুলে ইন্দুর বেটারে কও কলিমা, নায় মারি দিমু। আল্লায় কইছইন নি? না। বুঝছইন নি? কিন্তু ইখানো ই দুনিয়াটা আল্লায় মানষরে পরীক্ষার হল বানাইয়া দিছইন। 60-70 বছর হায়াত যার যদিন আছে, ই দুনিয়াটা অইলো আমরার লাগি পরীক্ষার, মাতউক্কা, ছাত্রয় পরীক্ষার হলো পরীক্ষা দেয় না নি? হ্যাঁ, এখন যদি A to Z পর্যন্ত একটা ছাত্রয় ভুল লেখে, কউক্কা কিতা কইলাম? ভুল লেখে, আমার কথা হুনরা না খেয়াল দি? কিতা করে? তে নির্ঘাত তার কপালো ঘুড়ার ডিম, ফেইল ছাড়া আর কুন্তা। কেনে? হকলে কউক্কা, ভুল লেখছে। ঠিক তেমনি ভাবে দুনিয়াত যদি ইসলাম ধর্ম ব্যতীত আরো যত প্রচলিত বাতিল ধর্ম আছে, যদি অইন্য ধর্ম কেউ লইয়া, গ্রহণ করিয়া, মানিয়া, পালন করিয়া দুনিয়া থাকি যায়, তে আল্লায় কইরা, "ওমান ইয়াবতাগি গায়রাল ইসলামা দীনান ফালান ইউকবালা মিনহু।" হ্যাঁ, অইন্য ধর্ম পালন করিয়া যদি মরে, তে তার কপালো দুজখ ছাড়া আর কুন্তা নাই। কথাটা বুঝছইন নি? তাইলে কুনটা? দুনিয়াটা অইলো পরীক্ষার হল। কে কুনটা মানো আর কে কুনটা পালন করো, ইটা ইনো বাধা দেওয়ার আইন নাই। পরীক্ষার হলো ছাত্রয় যদি লেখে, তে গার্ড দিরা কইতা পারবা নি বুলে, "এ, তুমি ভুল লেখো কেনে?" ইখান কইলে তো পরীক্ষার হল রইলো না। বুঝছইন নি? ই বাধা না দেওয়ার কারণ কিতা? বুলে তে ইটা গ্রহণযোগ্যতার কারণে নায়। গ্রহণযোগ্য ধর্ম তো ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম, নিয়ম রক্ষার লাগি। কথা কিছু কঠিন অইগেছে, যাউক, মাতিলাম বাক্কা। আমি মাদ্রাসাত পড়াওরা মিয়া সাব, আমার অউ লাইনে কথা বেশি আয়। কথাটা বুঝছইন নি? আচ্ছা যাউক, আমি কওয়াত আছলাম, তিন গুরু মানষর কবরো আজাব অইতো নায়, এর মাঝে 1 নম্বর গুরু, মাশাআল্লাহ, তে তো মনো রইছে। কতদিন রাখবা মনো? অনো যত সময় আছি। আচ্ছা, 1 নম্বর শহীদ, 2 নম্বর শুক্রবারি দিন যে মুসলমান মারা যাইবো, অইছে না নি? আর 3 নম্বর, কইয়া ডালে দি গেছলাম গি, 3 নম্বর যে মুসলমানর মউতর সময় সকরাতো খুব বেশি কষ্ট পাইয়া মরবা। আল্লায় কইবা যে, "ও মালাকুল মউত আজরাইল, ইগুর কপালো তো আমি বেহেস্ত লেখিয়া থইছি।" কিতা কইছি? আল্লায় আমরা দুনিয়াত আওয়ার হাজার হাজার বছর আগে আল্লায় জানইন আমরা দুনিয়াত আওয়ার বাদে কে মসজিদ মুখা আর কে সিনেমা মুখা, কে ওয়াজর মহফিলো আর কে খেলার মহফিলো যাইবা। আমরা দুনিয়াত আইছি না, এর হাজার বছর আগে আল্লার ইখান জানা আছে। মাতলা না দেখি। কার জানা? আবার কউক্কা, আরো জুরে কউক্কা। আল্লার ইখান জানা আছে যদি আপনার ইমান না অয়, একিন না অয়, তে আল্লা মানা অইছে না। আপনে তো ইমান বিল গাইব না দেখিয়া আল্লা মানছইন। ইমান বিল গাইবর মানা আল্লারে দেখছি না, কিন্তু আল্লা একজন আছইন, আমরা বিশ্বাস করি, এবং তান ক্ষমতা ফাআলুল লিমা ইউরিদ, ইন্নাকা তাফআলু মা তুরিদ, তাইন যা চাইন তা করতা পারইন। তে হাজার হাজার বছর বাদে তান বন্দা বান্দি দুনিয়াত গিয়া কে কুন পথ ধরবো, কে বেহেস্তর লাইনে আটিবো, কে দুজখর পথ ধরিয়া চলবো, ইটা তান জানা আছে। তে তো আমরা আইয়া কিতা করমু, ইখান আওয়ার আগে, করার আগে জানা যার, তার নাম আল্লা। ওবে তার নাম? আর অউ জানা অনুপাতে আল্লায় লেখছইন, তে একটার নাম অইলো তকদির। মাত বুঝছইন নি? তকদির। তকদির বালা এবং বাদ দুইটা আছে না নি? ওয়াল কাদরি খাইরিহি, খাইরি মানে বালা, আর শাররিহি মানে মন্দ। বালা মন্দ তকদির কে লেখছইন? মিনাল্লাহি তাআলা, আল্লার পক্ষ থাকি লেখছইন। ই হাদিসটা আল্লার নবীয়ে যেদিন সাহাবায়ে কেরামরে কইলা, সাহাবায়ে কেরামে আরজ করলা, "ইয়া রাসূলুল্লাহ, আমরা ই ঠান্ডা দিন অজু করিয়া আর ফজরর নমাজর দরকার নাই।" বুলে, "কেনে?" বুলে, "তকদিরো মারা, অখন তকদির যদি বেহেস্তো মারা থাকে, আমার তকদিরে টানিয়া আমারে, দুজখো মারা থাকে, তে আমার তকদিরে আমারে।" মাত বুঝছইন না নি? তে আর আমি হেরান অইয়া ইনো ঠান্ডা খাইতাম কেনে? মাত মনে অয় বুঝরা না। সাহাবী অকলে ধরছইন কথাটা, ঠিক নায় নি? যে তকদিরো যখন বেহেস্ত দুজখ মারা অইগেছে আগে, তে আর আমরা কষ্ট করতাম কেনে? মাত বুঝছইন নি? সাহাবী অকলর ই প্রশ্ন হুনিয়া রসুলে উত্তর দিলা, "ও সাহাবী অকল হুনো, ফাকুল্লুম মুয়াসসারুন লিমা খুলিকা লাহু।" মনো রইবো নি? তে মনো রাখতা পারতা নায়। মর্মটা হুনলউক, হুনিলউক্কা, নিজর জীবনর মূল ঘুরি যিবো। ফাকুল্লুম মুয়াসসারুন লিমা খুলিকা লাহু। বেহেস্ত দুজখ বানাইল অইছে হাজার হাজার বছর দুনিয়াত আওয়ার, হাজার হাজার বছর আগে যার যির তকদির বেহেস্ত দুজখ মারা, মাতলা না দেখি। কে মারছইন? এখন আল্লায় মারছইন হিসাবে আমি দুজখর পথে চলিয়ার, আল্লায় তকদিরো মারছইন হিসাবে আমি বেহেস্তর পথে চলিয়ার নি? না, আমি চলমু অখান তাইন আগে জানইন হিসাবে আমি চলিয়ার? যদি কইন তকদিরো লেখা অইছে এর লাগি আমি চলিয়ার, তে তো আল্লারে দায়ী বানাইলা। চুরে চুরি করে কেনে, বুলে আল্লায় তার তকদিরো মারছে, আল্লায় চুরি করে। অইছে নি? ইলা যেন কেউ বিশ্বাস করে, ইমানদার রইবো নি? আল্লায় জানইন দুনিয়াত আইয়া কে অইবো চুর, আর কে অইবো পীর, কে অইবো আল্লাওয়ালা, আর কে অইবো শয়তানওয়ালা। ইখান আল্লায় দুনিয়াত আওয়ার হাজার হাজার বছর আগে কিতা করইন? বলে কউক্কা। আল্লাহ আলিমুল, কউক্কা বলে, আলিমুল গাইব। অউ জানা হিসাবে লেখিয়া থইছইন, আমি চলমু যেন অউ পথে। আজকে আবু বকর সিদ্দিক মাদ্রাসাত ওয়াজো কে আইবা, অখানও তকদিরো লেখা আছে। মাত বুঝছইন না? হ্যাঁ, যারার তকদিরো বেহেস্ত লেখা আছে, নেকির পথ একটাও তারা ছাড়তো নায়, নেকির কাম একটাও ভুলে তারার গেছ থাকি যাইতো নায়। তকদিরো কিতা লেখা? মাতলা না? বেহেস্ত লেখা অওয়ার থাকার কারণে। আর যার তকদিরো দুজখ মারা অইছে, হে শত চেষ্টা করলেও মসজিদো আইতে পারতো নায়, আবু বকর মাদ্রাসাত আইতে পারতো নায়, ওয়াজো আইতে পারতো নায়, কুরআন পড়তে পারতো নায়, বালা মানষর লগে তার সম্পর্ক থাকতো নায়। কেনে? তকদিরো হে অউ পথে চলবো এর লাগি। হ্যাঁ, এখন আপনে কউক্কা চাই, হকলে যার যির বিবেকর লগে বুঝিয়া কউক্কা চাই, যে আমরা গুনার কাম করি যদি, আমি দায়ী না আল্লাহ দায়ী? কেনে? আমার তকদিরো লেখা, এর লাগি আমি করিয়ার। বুঝাইতাম পারছি না। আমি যে গুনার কাম করমু দুনিয়াত আইয়া, আমি দুনিয়াত আওয়ার আগে আল্লাহর ইখান, ইখান কইলা না অকলে, কউক্কা। আল্লায় ইখান, আমি দুনিয়াত আওয়ার আগেউ আল্লায় জানইন। আচ্ছা, এক অলি আল্লাহর গেছে এক খ্রিস্টান আইছে। খ্রিস্টান বুঝরা নি? খ্রিস্টান আইয়া কইছে যে আল্লাহ এক বলিয়া তার প্রমাণ কিতা? আমরা কই না নি, "কুল হুয়াল্লাহু", মানে আল্লাহ এক, "লা শারিকা লাহু", তান কুনু, "লা সানিয়া লাকা", তান কুনু সানি, "লাইসা কামিসলি শাই", তান কুনু মিসাল নাই। লা শরিক আল্লাহ। তো আইয়া কইছে, আল্লাহ এক বলিয়া তান প্রমাণ। মাতইন না দেখি। আমার লগে মাতউক্কা, মাঝখানো আরো ওয়াজ আরম্ভ করি দেইন যুদি দুইজনে, তে আমি তো বন্ধ করি দেই। অগু শেষ অই যাবে। বউত মানুষ লন্ডন গিয়াও ভাত মুচরন না। হাছা না মিছা? লন্ডন মানুষ জানো মরনেওয়ালা নায় নি? লন্ডন গিয়াও ভাত, বউত মানুষ মসজিদো আর, কিন্তু এর বাদেও জাহান্নামি বনিয়া বারইয়া যার। কেনে? তার আচরণে। কেনে? তার আচরণে। এরলাগি হকলর দ্বারা হকল কাম হাছতো নায়। বেটায় মসজিদ বানাইয়া দিছে লন্ডন নি পয়সা দিয়া, 35 বছর অইগেছে, বউত ইমাম আইন যাইন, বেটা মসজিদো একদিনও যায় না। বুঝছইন নি কথা? একদিনও মসজিদো। এর বাদে এক ইমাম সাব আইছইন, এনতাইন হকলে গফ করছইন, মসজিদ বানানেওয়ালা একদিনও মসজিদো। বুলে, "তাইন বাড়িত আইছইন নি?" বুলে, "অউ আইবা 7 তারিখ।" আইছে বেটা। ইমাম সাবে নিয়ত করছইন বুলে, তে এন্দে মসজিদো আনি আমার ইমামতি শেষ। মাত বুঝছইন না? কিতা করছইন? রাকাতাই করি না, আরবা করি পারছে। জুরে কউক্কা অকলে, আরবা রাকাতাই চালে কইছে, আরবা রাকাত পান। লন্ডনী সাব বাড়িত আওয়ার একদিন দুই দিন বাদেউ ইমাম সাব গেছইন বাড়ি, খবর লইয়া গেছইন, তাইন বাড়িত আছইন। তো টঙ্গিত বওয়াইছইন, কত সময় বাদে নাস্তা বাস্তা দিয়া বেটা বারইয়া আইছইন। আইয়া তান লগে সালাম আলকি করছইন, করিয়া কইলা, "আপনার গুণে আমি পঞ্চমুখ, আর আপনার সুনাম হুনিয়া আমি মসজিদ খানো আছি আর না, আমি গেলাম গিয়া নে বউত আগে।" কথা হুনইন যেন অকলে, হুনরা নি? আমি আপনার দায় মসজিদো। আচ্ছা, ইতা হুনার বাদে তাইন বেজার অইবা না খুশ অইবা? খুশ না বেজার? বউত ইমাম গেছইন অইলে বেটার লগে দেখাও করতা পারছইন না। আর ই বেটায় তো আরবা করি রাকাত পাইছে। অউ বেটারে নাস্তা উস্তা করিয়া আরো টেকা 1000 দিয়া, ইমাম সাবরে, আপনে যেন আমার বাড়িত আইয়া আমারে তুকাইয়া বার করছইন, আর আমার দায় আপনে রইরা, আপনারে থুড়া হাদিয়া দিলাম নেউক্কা। বুঝছইন নি? ইদিন তাইন বিদায় লইয়া আইলা। অউ দেখউক্কা আস্তে আস্তে লাগের মামলা। বুঝছইন নি? কিন্তু তকদিরো কার বেহেস্ত লেখা, কার দুজখ লেখা, আপনার আমলে কইয়া দিবো। আপনে যুদি আইজ ওয়াজ বুকাইন, আর আইয়া ওয়াজ পর্যন্ত পৌঁছি দিতা পারইন, আর পৌঁছার বাদে ওয়াজ থাকি থুড়া কিচ্ছু লইয়া যাইতা পারইন, এর অর্থ শিন্নি নি? এর অর্থ শিন্নি? দেখো না, শিন্নির সময় কত মানুষ অইন। আছইন না, না? হ্যাঁ? আসলে হকিকি মানুষ অইলা এরা যারা ওয়াজো আইবা এবং নিয়ত করবা যে একটা কথা যদি লইয়া যাইতাম পারি তে সার্থক অইবো। মাত বুঝছইন নি? এখন ইমাম সাবে ইখান কইয়া তো ইদিন গেলাগি, আরো একদিন দুই দিন বাদে দেখইন লন্ডনী সাব বাজার মুখা যাইরা। ইমাম সাবে লইলা লগ, লইয়া কইলা, "আজকে আপনার লগখানো বাজারো যাইতে দিন তে আমার জীবন ধন্য।" মাত বুঝছইন না? আমার জীবন ধন্য। বুলে, "ইমাম সাব অতটা তারিফ করইন না জান, আমি অত যুক্তির মানুষও নায়।" বুলে, "ইতা মাতইন কিতা? আস্তা গাঁওর মাইনষে আপনার প্রশংসা করইন, আপনে মসজিদ বানাইয়া দিছইন।" মাত বুঝছইন নি? তে আমি একটা লালচ করি আপনার লগ লইছি। ওবা, মাতিও না। আর যারা মাতার দরকার বারইয়া যাওগি। এরে, অউ মাথার লগে দেখো কানও আছে। আর ইগু কিতা? হকলর আছে নি? না আমারটা? কান আছে নি? অনো একজনে আরকজনর কানো অলা ধরিলাইন, মাইর লাগি যিবো না লাগতো নায়? অউকা অকলে লাগি যিবো, কারণ কানো ধরা বেয়াদবি। হ্যাঁ, দেখরায়নি অমুকর ফুয়াই আমার। আর নাকো যদি কেউ ধরে, তে কইবা, "ভাইসাব, কিতা লাগি?" বুঝা গেল সম্মান। এরলাগি যদি কেউ ওয়াজ হুনতে অন্যমনস্ক অইযায়, তে তার নাকো ছইন যান, সম্মান দিবো। নাকো আত দেওয়া সম্মান, কানো আত দেওয়া, মাতলাম না দেখি। মাত বুঝছইন নি অকলে? তে মাত বন্ধ করিয়া হুনউক্কা। ই ফুয়াইন কয়গু বইছইন, আসলে ইতা ওয়াজত তো জুকা নাই, ইতা ওয়াজ হুনতা কিতা বুঝতো। অউ যেন অখান কইছি, এ তিনগুরে তিনখান হরাইয়া নেউক্কা। অতা তিনগুর মাঝখানো দুইজন বউক্কা আইয়া বড় মানুষ। অউ যে আমি অখান কইয়ার, ইগিয়ে ইগুর কানো ধরের, আর ইগিয়ে ইগুর নাকো ধরের, আমি দেখিয়ার অন থাকি। আল্লাহুম্মা, কথাখান ফুরাইবার দিতা নায়, আমি শেষ করিলিমু আখতা। টেকা পাইবায়, কোটি টেকা পাইবায়, কিন্তু ইটা একটা কথা পাওয়াখান বড় টাফ ব্যাপার বর্তমান যুগে, বুঝছইন নি? ঠিক কইলে কিতা অইতো, উনা কইতে দিরা না, আপনারা কওয়ার পরিবেশ সৃষ্টি করউক্কা, বুঝছইন নি? আমার কাইল থাকি মাদ্রাসা পুরা ক্লাস, গতিকে আজকে আমি অত লম্বা টাইম ওয়াজ করা আমার লাগি মুনাসিব নায়, ক্লাসর ঠকাঠকি অইবো, উঙ্গানি আইও যদি। বুঝছইন নি কথা? আচ্ছা, যাউক, কথাটা ফুরাইলাই থুড়া। তো কিতা কইতাম আছিল? লন্ডনীরে নমাজো আনা। ধন্যবাদ। অউ এইনু আমার কথাখান হুনরা মনোযোগ দিয়া। আরে না, মসজিদ বানাইয়া দিছে, কিন্তু একদিনও মসজিদো, মসজিদ বানানির বাদে পাঁচবার বাড়িত আইয়া গিয়া হারছে। অইলে মসজিদো দেখবার লাগিও যায় না নি মানুষ? যায় না, টেকা দেয় খালি। মাত বুঝছইন নি? কারণ যার কপালো দুজখ মারা, ইগিয়ে বালা কামো যাইতে পারবো নি? আর পয়সা দিয়া বেহেস্ত খরিদ করা যায়? আমি আইজ কইয়া যাইমু কয়টা কথা, যেগুইনতে বেহেস্ত খরিদ করা যায়, লেখিয়া দিতাম পারমু। যেলা লেখিয়া দিমু, অলা হাদিস পাইবা। হুনার খিয়াল নি আপনারার? দেখি যাই, আত তুলউক্কা, কে কে বেহেস্তো যাইতা। তকবীর জুরে দিবা। নারায়ে তকবীর, নারায়ে রিসালত, সিলসিলায়ে ফুলতলি, ইয়াদগারে ফুলতলি, আবু বকর সিদ্দিক মাদ্রাসা। একটু ঘুম নিদ্রা গেল। এখন লন্ডনী সাবর লগ লইয়া গেছে বেটা বাজারো ইমাম সাব। গিয়া কর আতো ধরিয়া, "চাচা, আমার মিয়া সাব কইয়া রে বা, আমারে এলা করিও না। তে অউ বালা, এতাই বালা হোটেল ই বাজারো আর নাই। অনো আপনারে একটা চা খাওয়াইতাম পারি, যদি আমার জীবন সার্থক অইযিবো।" কিতা কইলাম কউক্কা? লন্ডনীরে চা খাওয়ানি। অউ বেটায় উঠিয়া কইলো, "না বা, আমি তো ইতা হোটেলো হোটেলো বই না।" বুলে, "চাচা, তে আমার লগে ওয়াদা করউক্কা, আপনে কুনদিন টাউনো যাইবা, আমি টাউনো যাইমু, আপনারে একটা চা খাওয়াইতাম।" আচ্ছা, ইলা একজন মানুষে আপনার লগ লয় যদি, আপনে লাত মারবা নি তারে? হুনবা নি কথা? লগ ছাড়ের না, অখন কিতা করবা? অইলে তে খান্দাইলো, টাউনো যাইবা, আচ্ছা, আমি যেলা কইমু, অলা চা দিবো নি, বুলে দিবো। অউ গেলা। গিয়া বেটায় গিয়া কইলো, "বা, খুব বালা করি কাপ উপ ধইয়া খুব সুন্দর করিয়া এক কাপ চা দিবায়।" দিছে। বুলে, "তুমার চার কাপ 10 টেকা, আমি দিমু 50 টেকা।" বুলে, "কাপটাও লইতে অইবো।" বেটায় খাইয়া কইতে অইবো না, চা খাইছি। মাত বুঝছইন নি? দিছে বালা করি চা। ইতা জানে না নি তারা বানানি? জানে, কিন্তু আমরারে তো কথা দিয়া, বুঝলে নি? ইতা চার রং অতা মরা পাতা জাল দিয়াও তো দিলার চা। যাও, চা দিছে বেটারে, চা খাওয়াইছে। বুলে, "চাচা, আমি বিস্কুট আনিয়ার, একটা বালা বিস্কুট, আপনে এক টুকরা খান খাইবা।" বুলে, "রে বা, ইমাম সাব, ইলা ইমাম মসজিদ অইছে মানতো নে, ইলা ইমাম পাইছে না মসজিদে।" গুট্টা মারছে নি? কিতা কর বেটায়? মসজিদ বানাইছি মানতো নে, মসজিদে পাইছে না। তে আপনার মতো মানুষ, সার্থক মানুষ। অউ বিস্কুট আনছে, বিস্কুট দি চা খাওয়াইছে। অখন লন্ডনীয়ে কইন, "না বা, বিল আমি না দিলে বেজার অইমু।" বুলে, "জি না, আপনে দেইন যদি তে সারা জীবন আমি কান্দিমু।" কে কইরা? বুলে, "তো আমার মহল্লার একজন মুক্তাদি এবং সম্মানী মানুষ লন্ডন থাকইন, আর আমি মিয়া সাবর কারণে আমারে এলা করি আমারে একটা চা খাওয়াইতে দিলা না, ই দুখ আমার মরলেও যাইতো নায়।" ইখান হুনার বাদে তাইন কিতা করতা? মাতউক্কা, মাতউক্কা, মানছইন তো? বেটায় বিল দিলাইছে। তাইন দেখলা চাইয়া যে মিয়া সাব বেটা বেতন বার কত, জিকাইলা, "আপনার বেতন কত?" বুলে, "বেতন আমার 3000।" বুলে, "ইয়া আল্লাহ, আমার তো একদিনর খরচও নাই।" বুলে, "জি না, আমার ইগুন খরচ করিয়া এর বাদেও আমার আরো ডিপোজিট আছে।" আর মিয়া সাব তো আপনে হক হালালর উপরে থাকইন যান। একজনে 1000 টেকা খরচ করিয়া আনবা, রাইত আনবা, বিয়ানে নাই। বিয়ালে আনবা, বিয়ানে। আর মিয়া সাব 100 টেকা খরচ করি আনবা, রাইত খাইয়া, বিয়ানে খাইয়া, এক পাওয়া চাউল রানলে 10 জনে খাওয়ার বাদে আরো একজনর চান্দা রয়। হাছা নি না? ইগু হালালর মর্যাদা না হারামর? হালাল। বারইয়া তাইন মিয়া সাবরে টেকা 500 দিয়া কইলা, "আপনারে অগুন দিলাম, দোয়া করইন যেন আমার মুর্দেগানর লাগি।" তখন তো ইগুন বেটায় না নিলে অয় না। বেটায় আতো না লইয়া কইলো, "চাচা, আপনে যদি পারমিশন দেইন, তে আমার একটা দাবি আছে।" তাইন মনে করছইন টেকা উকা চাইবো মনে অয়। আর মিয়া সাবে লগ লইলে তো কিতা মানষে বুঝইন। বুলে, "মুল্লা আইছে লিল্লা নিতো।" এরে হুনুক্কা আরো ঘটনা। এক বেটা আছিল খালি নিস, হকলে কইলা না। কউক্কা? নিস বিশাল দৌলতর মালিক। তো একদিন কওমি মাদ্রাসা, তারা তো কওমি, সরকারে পয়সা দেয় না। হাছা নি? তো বারুয়াগু লগে লইয়া আর মুহতামিম সাব গেছইন অউ বেটার বাড়ি। কিতা লাগি? না, না, বার দি টেকা আনইন নি। তে আপনারা বুঝরা না, আমার ওয়াজ হুনরা না। কউক্কা? চাউল বুলে অউ নৌকা। চাউল তুলইন নি আগন মাসো? ইয়া আল্লাহ, আপনারা মাদ্রাসাত তো দেইন না সম্ভব। ইতা ওয়াজ করিয়ার নি, ইতা আপনারার ভিতরর কথা আনিয়ার। কে কুন লেভেলর অখান মাপ পাইয়ার। হ্যাঁ? মাদ্রাসাত কিতা দেইন? চাউল তো অতটা দেইন ভিক করে যে, হাছা নি না? আর আমার ঘরো ভিকর ব্যবস্থা কিলা জানইন নি? আমার এক উস্তাদ থাকি আমি শিখছি। কইছি, "চাউল দিবা এক ফট, আর লগে টেকা 10টা।" যেদিন দিবার একটা ডয়ার আছে আমার, আমি যা ভাংতি পয়সা পাই, সারা নিয়া অগুর ভিতরে ভরিয়া থই। ইগু ভিক্ষার, খালি ভিক দেওয়ার। অখন 10 জন আয় তে 10 দশে 100 টেকার উদ্ধার। এই নিয়মে ভিক দিতা। আপনারাও তৌফিকে কুলাইলে দেইন যান, দিলে কমে না, দিলে কমে নি? কিন্তু আমরার স্বভাব অইগেছে নিচ, কউক্কা অকলে। অখন গেছইন গি হউ কৃপণর বাড়ি, মোহতমিম সাব। অখন যেমনে বেটা দূর থাকি দেখছে ভার লইয়া আইরা, মনে করছে তার বাড়িও আইবা। অউ সময় ফুড়ি এগু আছিল না চাকর, ইগুরে কইছে, বেরেঞ্চো বনো চাকর, ইগুরে কইছে, "এই, আইলে কইস যুন আমি বাড়িত নি?" তে কইছে, "আমি বাড়িত নাই।" বুঝছইন নি? চাকরি করের বেটায়, ইতার অত আকল আছে নি? আইয়াও তাইন জিকাইছইন, বুলে, "তুমার বাড়ির মালিক কই?" বুলে, "তাইন কইছইন আমি কইতাম, তাইন বাড়িত নাই।" বেদ বার অইগেছে না নি? মিয়া সাবে কিতা বুঝছইন? কউক্কা তে বলে, বাড়িত থাকিয়া বেটায় মনে মনে খতমে ইউনুস পড়িরা আর কইরা বুলে তো ফাত্তররে কুন্তা করা যাইতো নায়। অউ দেখছইন হুরুতা এগু বার অইছে, অউ ফুড়ি এগুরে ডাকিয়া নিয়া কইছইন, "ও বেটি, তুমার বাপরে কও মাদ্রাসার চান্দা দিলাইতা, দান দিলাইতা, মাদ্রাসার দান।" চাকর বনো আছিল বেরেঞ্চো, জানালা বায় ডাক দিয়া কইলা, "হেই, কুত্তাটা দাদাইয়া দে।" মিয়া সাবে কইরা মাদ্রাসার দান দে, আর মালিকে কর কুত্তা, আর মালিকর কথা না হুনলে তার চাকরি যাইবো না নি? অউ হে বেরেঞ্চো থাকি বইয়া কইছে, "চুয়া, চুয়া," কইতে অউ কুত্তা উঠিয়া দিছে দৌড়। অউ মিয়া সাব আর বারুয়া উঠিয়া মাত বুঝছইন নি? অউ দেখউক্কা কত নমুনা, ধনে বাইয়া যার, মাদ্রাসাত একটা দিতো, তার তকদিরো আছে নি? জাহান্নাম মারা তকদিরো। হ্যাঁ? কিতা মারা? দের না, দিতো পারতো নায়। আচ্ছা, এর বাদে ইমাম সাবর ঘটনা যাইয়ার। লন্ডনিয়ে কিতা করলা? বেটায় 500 টেকা দিয়া কইয়া কর, "আমার মুর্দেগার লাগি দোয়া করইন যান, নেইন যান, আমি অইলে তো থাবড়া মারি লইয়া যাবো আর আইলাম অনে।" বেটায় লর না তো। কর, "চাচা, আমি টেকা না নিয়া 500 টেকা থাকি আরো 1 লাখ টেকার দোয়া করমু আপনার মুর্দেগানর লাগি। আনা টেকায়। আমার একটা দাবি আপনে যুদি পূরণ করইন।" বুলে, "বা তুমার দাবি কিতা?" বুলে, "আমার দাবি অইলো, অত টেকা দিয়া আর অত সুন্দর করি মসজিদখান বানাইছইন, আপনে একটা দিন মসজিদখান যুদি আইয়ইন, আমার সাধ মিটি যিবোগি, আর আমার চাকরিও শেষ।" যেমনে কইছে, তার তালুয়ে দি ফেলাই গেছে। মাত বুঝরা না? কার? লন্ডনি। তালুয়ে দি ফেলাই লাগি গেছে বুলে, "আমারে তো ডাকাতি করলো।" উঠিয়া কইলো, "রে ও, আমি তো কুনুদিন মসজিদো গেছি না, আর অখন তুমার লগে কইয়ার, তে কুন টাইমে যাইতাম বা?" বুলে, "চাচা, ফজর অক্ত আইলে সবচেয়ে ভালা।" ইমাম সাবে দেখছইন ফজরর জমাত সবচাইতে ছোট অয়, ফজরর জমাতো মানুষ অইন না। অউ উঠিয়া কইলো, লন্ডনিয়ে কর, বুলে, "ফজরর অক্ত তো আমি ঘুম থাকি 8টার আগে উঠি না।" বুলে, "আপনে ইজাজত দেইন যুদি, তে আমি আজান দিয়া আপনারে বাড়ি থাকি নিমু আইয়া।" পাইছে চাচায় লাগাল, মশা না বান্ধিয়া ছাড়তো না। নানি? উঠিয়া কইলো, "না বা, ফজর কাম নাই, তে জোহর অক্ত যাইমু গিনে।" ফর ফার আছে, বুঝছইন নি? ঠিক আছে, ঠিক অইছে। কুন অক্ত? তার তকদিরো লেখা থাকলে যাইবো মসজিদো, আর তকদিরো লেখা থাকে না, হ্যাঁ? এখন রওয়ানা দিছে মসজিদো যাইতো, আর ফিনি ফিনি মেঘ দিয়া রাস্তা করি নিছে ফিসলা, আর বাড়ি থাকি বারইয়াউ খাইছে ফিসলা, আর পা ভাঙ্গি গেছে। ও সাব অকল, বুঝউক্কা কিতা অইছে? লন্ডনি মসজিদো গেছে? কিতা অইছে? জোরে কউক্কা। পা ভাঙছে, অখান থাকি গাড়ি একটা আনিয়া লগালগ মেডিকেল। মাত বুঝছইন না? কিতা করছইন? মেডিকেল। মসজিদো যাওয়া অইছে নি? কারণ আল্লায় জানইন তার তকদিরর খবর। হে না পারিয়া মেসাবরে খুশ করবার লাগি, আর আল্লাহ খুশ করবার লাগি নায়। আজকে ইনো যারা আইছইন, আপনারা ওয়াজ হুনবার লাগি আইছইন, মেসাব দেখতা করিয়া, আওয়াজ হুনতা করিয়া আইছইন, আপনারা আল্লাহ খুশর নিয়তে আইছইন না। কেউ মাতলা না, তে তো আমার কথা হাছা। তে মাতলা না, তে কউক্কা কিওর লাগি আইছইন? জোরে কউক্কা। অইছে না আরো জোরে? হাছা যুদি অইয়া থাকে, আপনার দিলর খবর আমি জানিয়ার না। আলিমুম বিজাতিস সুদুর, কে জানরা? আল্লায় দিলর খবর দেখরা। দেখরা নি? ইনশাআল্লাহ, আইজকুর ই মহফিল থাকি কেউররে আল্লায় খালি ফিরাইতা নায়। সবর জীবনর গুনা মাফ অইবো। যার যে হাজত আছে, যদি সত্যিকার আল্লাহ খুশ করার উদ্দেশ্যে থাকে, হাজত পুরা অইবো ইনশাআল্লাহ। কথা বুঝছইন নি? তো যাউক, আমি কওয়াত আছলাম, তিন গুরু মানষর কবরো আযাব অইতো না। 1 নম্বর, 2 নম্বর, শুক্রবারি মৌতা, বাট্টি করি কইলউক্কা, শুক্রবারি মুর্দা। আর 3 নম্বর, বেশি কষ্ট পাইয়া যে মরছে। আল্লায় ডাকিয়া কইবা, "ও মালাকুল মউত, আমার বন্দার তকদিরো বেহেস্ত মারা, কিন্তু দেখা যার তার কিছু গুনা রইছে, এখন যদি হে মারা যায়, তে গুনার কারণে জেলো যাওয়া লাগবো, গুনার কারণে দুজখো যাওয়া লাগবো। আমার বন্দার তকদিরো তো বেহেস্ত মারা, তে দুজখো যাইবো কেনে? তুমরা কিতা করো, তার সকরাতর কষ্টরে টানাইয়া দেও, বাড়াইয়া দেও, সকরাতর কষ্টরে, অউ কষ্ট বাড়াইয়া দিবা, আর দুখ পাইবো না নি? প্রচণ্ড দুখ পাইবো, আর অউ দুখ পাইয়া তার গুনা যেখান কাটি দিবো। আর বন্দা মরবো, আল্লায় লগালগ বেহেস্তো হারাই দিবা।" কিন্তু আমরার মুফতির অভাব নাই, ফুতে বাই ফুতে আবিগোষ্ঠী তো অখন মুফতি নায় নি, আনা সার্টিফিকেটে, বুঝছইন নি? কইবা, অউ যেন কষ্ট অয় না নি মানষর, বেমারি দেয়া দেখইন না নি? তো দেখিয়া যাইরা বেটার কষ্ট, দেখিয়া এগিয়ে কর, অউ যেন গতবার করছিল বা কিতা, অউ তস বারর। ইনো মাতইন কিতা লাগি? আচ্ছা, খান সাবরে কউক্কা, ইটা আমি শেষ করি দিতাম চাইয়ার। আপনে ওয়াজ করতা নি? জি, স্যার। ওয়াজ অইলে আমি বাদ দিয়া যাইয়ার। জি, স্যার, জি, স্যার। অনো আইয়া বর না, অনো মাতিয়া আমরারে ডিস্টার্ব করেন না। মান্নাইল লিল খাইর, ভালা কামো বাধার সৃষ্টি করে। কোরআন শরীফো আছে, মান্নাইল লিল খাইর, ভালা কামো হেও করে না, আর অজনরে করতে দেয় না। ইগু কত বড় মস্তান, চিন্তা করো। কিন্তু জানিয়া রাখিও, আল্লায় কইরা, "ইন্না বাতশা রব্বিকা", ধরমু যেদিন, বুঝবে ওদিন। ধরবা নি আল্লায়? ধরবা নি? আর ইলা বয়সো, কম বয়সো যদি অকল আল্লাহ মুখা অইযাও, হ্যাঁ, আল্লায় কইবা, "এ আমার বন্দা, তোরে বানানি আমার সার্থক অইছে।" কউক্কা সুবহানাল্লাহ। বুঝছইন নি কথা? অখন কউক্কা চাই, আল্লায় তারে কষ্ট দিয়া গুনা কাটাইয়া বেহেস্তি বানাইরা। কিতা বানাইরা? বেহেস্তি বানাইরা। আর আমরা কিতা করিয়ার? ধরন দেখিয়ার। অউ যে গতবার অতা করছিল বা, অউ তস বারর। হে মরবার সময় কলিমা নসিব অইতো নায়। যেগিয়ে ইতা কর, মরবার সময় অইতো নায়। কথা বুঝছইন নি? আরক বেটার তকদিরো দুজখ মারা, দুজখো যাইতো, কিন্তু মানষরে যথেষ্ট সাহায্য করছে, নেকির কাম দিয়া একবারে আমলনামা ভরি লিছে। আল্লায় তারে ধন দৌলত দিছইন, অনেক সুযোগ সুবিধা দিছইন, অনেক ধরনর মান সম্মান তারে দিছইন, প্রভাব প্রতিপত্তি দান করছইন তারে, নায় নি? আর তার নেকি কাটিছে। এর বাদেও দেখা যায় তার মউত হাজির অইগেছে, কিন্তু তার আমলনামাত কিছু নেকি, মাতউক্কা, কিছু নেকি রইগেছে, কিছু নেকি রইছে। আল্লায় কইবা, "ও ফিরিস্তা অকল, ইগু তো দুজখো, দুজখ তার কপালো মারা, কিন্তু নেকি রইছে, নেকির কারণে বেহেস্তো যাওয়া লাগবো। সুতরাং এক কাম করো, অগুরে কিতা করো, তারে মউতরে আসান করি দেও, সহজ করিয়া দেও, আসানির সাথে তার জান কবজ করো, আরাম পাইবো, আর যে নেকি আছে অনাই কাটি দিবো, আর মরবো, মরার লগে লগে জাহান্নামো গিয়া হামাই দিবো।" মাত বুঝছইন নি? আমি তিন গুরু কইলিছি না নি? 1 নম্বর শহীদ, 2 নম্বর শুক্রবারকুর মৌতা, 3 নম্বর খুব কষ্ট পাইয়া যে মুসলমানর, অউ কয়জন অইলা? আর 4 নম্বরে আরো একজনর কথা লেখছইন, কইলে ই কথাটা, রুয়াইল কথা ফিরাইতাম পারি না, নায় নি? 4 নম্বরে লেখছইন, আরো এক গুরু মানুষ আছইন, যারার কবরো নেকির আর নাকির আর মুনকার দুই ফিরিস্তা কয়বরো আইবা। দুইও ফিরিস্তা আইবা, কিন্তু সওয়াল না করিয়া যাইবাগি। পুলিশ আপনার বাড়িত আইছে, কিতা করতো? লাগাইতো। কিন্তু হ্যান্ডকাফ তো লাগার না, আপনার লগে চা পান খার, আর আপনে লইয়া তার লগে ঘুরিরা। এতে আপনার মান বাড়ের না কমের? হ্যাঁ? তে নেকির মুনকির ফিরিস্তা দুইজন আইবা, আর গুরু মাইনষর কয়বরো, কিন্তু সওয়াল না করিয়া কিতা করবা? যাইবা গিয়া। হুনউক্কা, মনোযোগ দি হুনো, আর সবে মনো রাখিয়া যুদি নিজর মা, নিজর কেউ মারা যাইন আর ই আমল করিলতায় পারো, তে ই ঘাট থাকি পাস করিলতায় পারবায়। ই কে বুলে, "লাক্কিনু মাউতাকুম", তুমরার মুর্দারে, মইয়িতরে তুমরা কয়বরো সওয়ালর জুয়াব হিকাইয়া দেও। কউক্কা সুবহানাল্লাহ। ইগুর নাম অইলো তলকিন। আরবিতে কিতা কইন? তলকিন। বলে কউক্কা। তলকিন মানি প্রশ্নর উত্তর হিকাইয়া দেও। মুর্দারে জিন্দা হিকাইয়া দিতায়। ইগুর সিস্টেম কিলা কইয়া দিয়ার। মনো রাখউক্কা হকলে, যুদি ফাউরিলেন খাতাত লেখিয়া নোট করি থইন যান। বুঝছইন নি কথা? তলকিন যার করা অইবো। যেমন একজন মানুষ গুনাগার মারা গেছে, নিশ্চয় তার কবরো কিতা অইবো? আজাব অইবো। এখন তার কবরো যুদি তলকিন করো, অউ ফুয়া ঘুম থাকি উঠিয়া যার গিয়া, অগিয়ে হিকলে হয়তো একজনরে বাঁচাইতে পারলো অনে। দেখছইন নি, দরকারি সময় উঠিয়া যার গিয়া। হিসাবে তার পানির পিয়াস লাগি গেছে, নায় পেশাবে ধরিলিছে। আচ্ছা, যাক, হয়তো তার কুনু জরুরতেও যার কিবা, অইতে পারে, অইতে পারে না নি? এখন তলকিন করা, বুলে তলকিন কিলা? অউখানতা কইলিমু। হুনবানি হকলে? ছোট বড় সবে হুনবানি? আর অনো মাতো লাগি যাইন যুদি, যে আপনার লগে মাতিবো, অগুর নাকো টিপা দিন যান। কানো ধরইন না, যার না মাইর লাগি যিবো। কিতা কইছি বুঝছইন নি? এক বেটা, অউ প্যান্ডেলো তার মাথা, আর অত মুটা। তো অলা হুরু এক বাইচ্চা আইয়া জিকার, "ও চাচা, অত মুটা দেখিয়া, লাম্বা দেখিয়া, ও চাচা, তুমার নাম কিতা বা?" বুলে, "আমার নাম বারিক।" কিতা কয়? বারিক। অখন বেটার মনো আইলো, অতখানি বাইচ্চা আইয়া আমারে আদব তাজিমর সাথে জিকাইলো, "আমার নাম কিতা?" তে আমার তো উচিত তারেও জিকাইতাম না নি? ও তাইন জিকাইলো, "ওটা তুমার নাম কিতা?" বুলে, "আমার নাম নাই।" কিতা কয়? বুলে, "ওটা তুমি অত বড় ফুয়া রে বা, তুমার নাই অইবো কিলা?" বুলে, "আপনে অত বড়, অত মুটা অইয়া আপনে বারিক। তে আপনার তুলনায় আমি।" মাত বুঝাইছি? ইটা থুড়া থুড়া না কইলে আসলে জিম লাগি যায় গিয়া, জাম লাগি যায় হকলতা, ব্লক অই যায় না নি? আইজ ব্লক না অইবার একটা মেডিসিন দিয়া যাইমু ইনশাআল্লাহ, কুনুদিন ব্লক অইয়া আইন অপারেশন বাইপাস করার জীবনে দরকার পড়তো নায়। কিতা কইছি বুঝছইন নি? যুদি আপনারা বইন, আমার ফোন আর আমি বুঝিয়ার, আমি রিসিভ করিয়ার না। আচ্ছা, এখন কইয়ার তলকিনর কথা। মুর্দারে মাটি দেওয়ার বাদে, হুনউক্কা, কিতা কইলাম? মাটি দেওয়ার বাদে, এই ফুয়া, অগুর মোবাইল অগু সিজ করিলউক্কা কেউ। আচ্ছা, যাও। বুকা, আপনে হানতে আছইন। তোর ভালা লাগে না, ভাই, উঠি আগলো যাগি। আরো জনে ডিস্টার্ব করিস না। ও দাঁড়ানি আরো জনে ডিস্টার্ব করে। আচ্ছা, মাটি দেওয়ার বাদে একটা উটরে কাটিয়া বাটিয়া যত সময় যায়, অথবা সর্বশেষ মানুষ যেইন এইন যাওয়ার বাদে, 40 কদম যাওয়ার বাদে, টাইম বুঝছইন তো? জানরা একজন মানুষ কবরর পশ্চিম পারো খাড়া অইবা, কেবলারে পিছ দিয়া, আমি যেলা অলা, কেবলা পিছ দিয়া বইছি না নি? অউ কয়বর মনো করউক্কা। মাথার কান্দাত খাড়া অইয়া পড়িবা আলিফ লাম মিম থাকি মুফলিহুন পর্যন্ত। কউক্কা কিতা কইলাম? আলিফ লাম মিম থাকি মুফলিহুন পর্যন্ত। অত পাঁচ ছয়টা আয়াত। পাইতা নায় নি? আলিফ লাম মিম জালিকাল কিতাবু লা রাইবা ফি, কইয়া মুফলিহুন আছে। সূরা বাকারার পয়লা আলিফ লাম মিম থাকি মুফলিহুন পর্যন্ত ইখান কও না কেনে বা? কও কতখান পড়িবায়? মুফলিহুন। আলিফ লাম মিম থাকি মুফলিহুন পর্যন্ত। মাথার দিকে। পড়িয়া যাইবা পাওর সাইটো। মুর্দার পাও আছে না নি? পাওর কান্দাত গিয়া পড়িবা, আমানার রাসূলু বিমা উনজিলা ইলাইহি, অউ সূরার শেষ অংশ। আমানার রাসূলু। কউক্কা হকলে? আমানার রাসূল। অখান থাকি সূরা শেষ পর্যন্ত। অইয়া সূরা শেষ অইগেছে। পড়লা তো? মাথার বায় পড়লাম সূরার পয়লা পাঁচ কয় আয়াত, নায় নি মুফলিহুন? আর পাওর কান্দাত গিয়া পড়লাম সূরার শেষ অংশ। সূরা বাকারা সবচেয়ে লম্বা সূরা। আচ্ছা। পড়িয়া এর বাদে আইয়া মুর্দার মুখ কুন মুখা করিয়া থইন? কিবলা মুখা নায় নি? তে অখন আমার সামনে মুর্দা থাকইন তে আমার মুখে আর তান মুখে বরাবর নায় নি? তাইন মাটির তলে, আমি মাটির, অত বেশ কম। কলা বালা করি বুঝিও কথাটা। আর সবে হিকিলিতায়, আইজ থাকি আমল করতায়। আচ্ছা, খাড়া অইলায়, খাড়া অইয়া দুনিয়াবি চিন্তা মন থাকি হরাইয়া ই কাম করতে পারবো অউ মানুষটায় যদি ফুয়া অইয়া থাকে। যদি দাদার নাতি অইয়া থাকে, দাদির নাতি অইয়া থাকে, করতো পারবো, ঘনিষ্ঠ বন্ধু অইয়া থাকে, আন্তরিক মহব্বতওয়ালা কুনু আলিম সাবর লগে সম্পর্ক করিয়া থাকে, তেইন করবা। বুলে, "এই মানুষটার লগে আমার বড় অন্তরর সম্পর্ক।" মাত বুঝছইন নি? আচ্ছা, আর আমি যেলা কইয়ার, একবারে সুজা করি কইয়ার, অন্য যারা আছে সবে করতা পারবা। মনো রইবো নি? সময় কুন সময়? সব যাওয়ার বাদে। হ্যাঁ, আর এর বাদে খাড়া অইবা কানো? মুর্দার মাথার সাইডে। নায় নি, আমি যেলা অউ কয়বর। নায় নি? খাড়া অইয়া কিতা পড়িবা? আলিফ লাম থাকি মুফলিহুন। বউত মানষে টুট লাড়ান না। ইটা কিছু মুখ আছে, বেন্দাদি বাড়িয়াইলেও তার মুখে দিয়া আল্লাহ বার অইতো নায়। আছইন না ইলা? আল্লাহ বার অইতো নায়, বেন্দাদি বাড়িয়াইলেও। হ্যাঁ, বালা মানষে, বালা জিনিসে মুখর মান বাড়ে। আল্লাহর কালাম যে মুখদি পড়া অয়, ই মুখো আল্লায় আগুন লাগাইতে আল্লায় ইজ্জত লাগে, শরম লাগে। মাত বুঝইন না? তো কিতা বলিবা? আলিফ লাম মিম থাকি কতখান? আর পাওর কান্দাত গিয়া শেষ পর্যন্ত পড়িয়া আবার মুখ সাইডে খাড়া অইলায়। খাড়া অইয়া অউ অখানতা মনো রাখার বিষয়, মনো রয় না তে নোট করি লিখিয়া রাখবায়। কিতাবো আছে। কিতা কইবায়? মুর্দার নাম জানা থাকতো তো পারে, যদি থাকে জানা, মার নাম ধরি ডাকবায়। যেমন আমি একটা দৃষ্টান্ত কইয়ার, যেমন যে বেটা মরছে তার নাম আব্দুল্লাহ, তার নাম, আর তার মার নাম হাওয়া। বুঝছইন নি? তে আপনে ডাক দিবা, "ইয়া আব্দাল্লাহ ইবনে হাওয়া।" কঠিন অইগেছে, সুজা করি দিয়ার। "ইয়া আব্দাল্লাহ ইবনে, ও হাওয়ার ফুয়া আব্দুল্লাহ।" কয়বার? যদি আরবিতে পারো না, তে আরো বাট্টি করি কইয়ার সহজ পন্থা। ইয়া আব্দাল্লাহ। পারতা নায় কইতা? কউক্কা চাইন। ও তো আল্লাহর বন্দা। কিন্তু কিতাবো লেখছইন মার নাম যুগে ডাকাটা উত্তম। বুলে, "মার নাম পাই না।" আমারে এক বেটায় বউত দূরর ওসিয়ত করিয়া গেছে, "হুজুর, আপনে আমার লগে ওয়াদা করউক্কা, আমার এক তফসিরো, আমার তলকিনটা আপনে করবা।" আমি কইলাম, বুলে, "রে বা, আমি থাকি যদি তে আচ্ছা, চেষ্টা করমু।" অখন গেছি তলকিন করতাম, তো মার নাম পাই না। মাত বুঝছইন নি? তে মার নাম পাই না, অখন তুকাতুকিত লাগার দরকার নাই। হাওয়া হকলর মা নায় নি, হাওয়া? কউক্কা চাই আস্তা দুনিয়ার সব মানুষর মা কে? আরো জুরে কউক্কা। হাওয়া। তে তো হাওয়ার নাম জানা আছে আমার। আর বেটার নাম আছিল আব্দুল্লাহ। ও আমি কইছি, "ইয়া আব্দুল্লাহ ইবনে হাওয়া।" আচ্ছা, আমার অনো শেষ। ও ডাক দিবা, তিন ডাকর সময় উঠিয়া কইবা, "আমারে কিতা লাগি ডাকো?" বুলে, "কও তুমি, হ্যাঁ?" বুলে, "রব্বি আল্লাহ।" তুমারে প্রশ্ন করা অইবো, তুমি উঠিয়া দেও, উত্তর দেও, "রব্বি আল্লাহ।" বুলে, "ওমা দিনুকা?" বুলে, "দিনি আল ইসলাম।" হ্যাঁ, "মান নবিয়ুকা?" 2 নম্বর প্রশ্ন করার বাদে কইবো, "কে কইয়া দিলা রাইও, সওয়াল করি লাভ নাই।" দুইও ফিরিস্তা যাইবা গিয়া, 3 নম্বর প্রশ্ন করতা নায়। কউক্কা সুবহানাল্লাহ। ই আমলটা মুস্তাহাব, কিন্তু দেখউক্কা তার মাঝে কত লাভ। ই আমল যদি মাদ্রাসাত না পড়তো, তে ইখান পাইলাম অনে কিলা? আমি অত সময় ওয়াজ করিয়ার, যদি মাদ্রাসাত না পড়িয়া, কলেজো পড়িয়া আইতাম, ইউনিভার্সিটিত পড়িয়া আইতাম, হ্যাঁ, তা অইলে অতা পারলাম অনে কইতাম? তা অইলে ইতা পারতে অইলে কিতা করা লাগবো? ইংরেজি আমরা পাই না, আমরা ইনশাআল্লাহ ইংরেজি, আমার পয়লা রুটিনো ইংরেজি আছিল, আমি ইংরেজি পড়াইছি কয়েক বছর। লন্ডনো গেছলাম একবার, কথাটা বুঝছইন নি? এর বাদে সময় গেছে গি, অখন আর সাবজাদাও আইছইন। সুতরাং আপনারা তলকিনর পদ্ধতিটা কইয়া গেলাম, মনো রাখিয়া আমল করার চেষ্টা করইন যান। নিজর মা আছইন, বাপ আছইন, হ্যাঁ, মারা যাইবা না? আপনে জানাজা পড়ানির চেষ্টা করউক্কা, আর না তলকিন করার চেষ্টা করউক্কা। একটা ছাত্র জাগি রাখবাইন যুদিন, আর অউ ছাত্রটায় যুদি তলকিন করিলায়, ইলা বউত প্রমাণ পাওয়া গেছে, মাফ দিলাইছইন। اللهم آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ মাহফিলটা কবুল ফরমাও। আল্লাহ তুমার সিদ্দিকে আকবরর নামে ই মাদ্রাসাটা করছইন, আল্লাহ নামর খাতিরে কিয়ামত পর্যন্ত সুনামর সাথে ই মাদ্রাসারে জারি রাখো। আমরা যা কইলাম আমল করার তৌফিক দান ফরমাও। আয় আল্লাহ, আমরারে, আয় আল্লাহ, বরকত দান করো, সমস্ত সমস্যা দূর করিয়া তামামর নিয়ত যত তাই লড়াচড়া করে আল্লাহ, আল্লাহ নেক নিয়ত পুরা করি দেও। وأفوض أمري إلى الله إن الله بصير بالعباد. وسلام على المرسلين والحمد لله رب العالمين. আমিন। বউক্কা, আর মাদ্রাসার মহব্বতে থাকউক্কা। আসসালামু আলাইকুম।